కానీ ఇప్పుడు సినిమా ట్రైలర్ చూసిన తర్వాత చాలా మందికి చాలా క్వశ్చన్స్ మళ్ళీ రీచెక్ చేసుకోవడం లాంటివి జరిగే టైం లాగా అనిపిస్తుంది కాబట్టి అసలు ఏంటి బాయ్ ఫ్రెండ్ ఈ వ్యక్తి మనకి కరెక్టా కాదా అనేది ఎలా తెలుస్తుంది? అంటే ఎలా తెలిసింది? నాకు నాకు కూడా ఆన్సర్ లేదండి దానికోసం. ఆన్సర్ లేదు. మనము ఫిగర్ అవుట్ చేసుకోవాలి. కానీ మనతోనే అబద్ధం లేకుండా మనము చూస్తే మనం ట్రూలీ మనము లైయింగ్ కాకుండా మనము ఫిగర్ అవుట్ చేస్తే చెప్పేసాలి పార్ట్నర్కి ఇది కరెక్టా లేదా అని మాట్లాడాలి. ఇట్స్ వాట్ ఐ థింక్. వాట్ ఈజ్ రష్మికాస్ టైప్? హూ ఈజ్ రష్మికాస్ టైప్? అందరికీ తెలిసే. అక్కడి నుంచే వచ్చిందంట ఆన్సరు. అంతే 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 అంతే.